สวัสดีครับป้อเดือนครับ ครับ ก็ขอสวัสดีเนาะ เอฟซี ที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย มื้อนี้ก็ได้เดินทางมาที่ลานพ่อปู่ศรีสุทโธ หรือว่าแม่ย่าศรีปทุมมาคือเก่า อยู่ที่บ้านโป่งพด ตำบลหนองหาง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษ เพื่อสิมาตามแนวทางโชคลาภไปลาวพัฒนาข้ามโขงเนาะ ในวันที่ 20 วันศุกร์ที่ 20 มิถุนายน 2568 เพื่อสิมีแนวทางโชคลาภให้ฝากเอฟซีพี่น้องผู้ที่ติดตามทั้งสองช่อง ก็ขอให้ หลังจากปู่ย่า หลังจากปู่ย่าเมื่อคืนเนาะ วันพุธที่ผ่านมา ถือว่าปู่ย่าก็ให้โชคเข้าตรงๆ เนาะ 48 ครับ มื้อนี้ก็เลยอยากมาตามต่อเป็นลาวพัฒนาในวันศุกร์ที่ 20 งวดวันที่ 4 งวดที่ 4 เป็นงวดที่ 4 เนาะ งวดที่ 4 เนาะ เพราะว่าเข้ามาแล้วสามงวด เพราะว่าป้อเดือนขอในปู่ย่าไว้เจ็ดงวด ขอไว้เจ็ดงวด เข้าไปแล้วสามงวด เข้าไปแล้วสาม เหลือสี่ ครับผม มื้ออื่นวันศุกร์ก็เป็นงวดที่ 4 เนาะ รอลุ้นไปนำกันเบิ่ง เพื่อปู่ย่าเพิ่นมีความเมตตาสงสาร เพื่อเป็นแนวทางในการเสี่ยงโชค เออ เป็นแนวทาง ให้กับ FC เนาะ หรือว่าให้เอฟซีเบิ่ง หรือว่าเขารับชมแล้วก็ใส่ดุลพินิจเบิ่งซอยกันเนาะ ครับ เป็นไปได้ส่ำใด บางเทื่อก็ถ้ามักก็ตาม บ่มักก็ผ่านไป ก็บ่เป็นหยัง ครับผม ถือว่ามื้อนี้ก็ได้มาขอตามต่อเนาะ ลาวพัฒนากับปู่ย่า พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา หรือว่าแม่แก้ว ครับผม แล้วก็เฮาก็เอฟซีทุกท่านทุกคนก็ตามมาขอพรขอโชคลาภนำกัน พี่น้องครับ ตามไปครับ ตั้งจิตอธิษฐานไปแลกกันครับพี่น้องครับ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ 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 สาธุเด้อ แม่แก้ว ผู้ที่เป็นใหญ่เป็นโตอยู่ ณ สถานที่ตรงนี้ก็ดี ตลอดทั้งเจ้าที่เจ้าทาง แม่นางธรณี หรือว่าพระภูมิเจ้าที่ก็ดี ตลอดทั้งพ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา หรือว่าสิ่งศักดิ์สิทธิ์ที่ปกปักรักษาอยู่ ณ สถานที่ตรงนี้ มื้อนี้ผู้ข้าพ่อเดือนก็ได้มาฮอดมาถึงเพื่อจะมาขอโชคขอลาภ ขอเลขเด็ดกับพ่อปู่ศรีสุทโธ หรือว่าแม่ย่าศรีปทุมมา แม่แก้วก็ดี ขอจงดลบันดาล หรือว่าเปิดทางให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ขอบารมีสิ่งศักดิ์สิทธิ์ปู่ย่าอยู่ ณ ตรงนี้ก็จงอย่าต้มอย่าตั๋วลูกเต้าเหล่าหลานเด้อ ขอให้สามตัวตรงๆ ขอบารมีสิ่งศักดิ์สิทธิ์ปู่ย่าจงดลบันดาล แม่แก้วก็ดี สาธุ ขอเปิดทางให้ลูกหลานได้ฮู้แจ้ง มาขอโชคขอลาภ ไปขอพรกับแม่ย่า ปู่แม่ย่าเนาะ ขอกับแม่ย่ากับปู่ สาธุ สาธุ สาธุเด้อ แม่ย่าศรีปทุมมา หรือว่าพ่อปู่ศรีสุโธ ตลอดทั้งแม่แก้ว เจ้าที่เจ้าทาง สิ่งศักดิ์สิทธิ์ มื้อนี้ผู้ข้าเองพ่อเดือนก็ได้มาฮอดมาถึง มาถวายน้ำแดงน้ำเปล่า ขอแม่ย่าศรีปทุมมา หรือว่าปู่ศรีสุโธ แม่แก้วก็ดี จงมารับรู้รับทราบ มารับอยู่กิน มาอยู่มากิน ลูกหลาน สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะ วาจะ จิตตัง อะหัง วันทา นางพญานาคินี ศรีปทุมมา วิสุทธิเทวี ปูเชมิ ทุติยัมปิ กายะ วาจะ จิตตัง อะหัง วันทา นางพญานาคินี ศรีปทุมมา วิสุทธิเทวี ปูเชมิ ตติยัมปิ กายะ วาจะ จิตตัง อะหัง วันทา นางพญานาคินี ศรีปทุมมา วิสุทธิเทวี ปูเชมิ เมตตัญจะ จะ มหาลาโภ ปิโย นาคะคันธปริตร สาธุ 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 พ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา ตลอดทั้งแม่แก้ว สิ่งศักดิ์สิทธิ์ที่ปกปักรักษาอยู่ ณ สถานที่ตรงนี้ มื้อนี้ผู้ข้าเองพ่อเดือนก็ได้มาฮอดมาถึงเพื่อจะมาขอโชคลาภ แนวทางโชคลาภ ลาวพัฒนาข้ามโขงในวันที่ 20 เป็นวันศุกร์ที่ 20 มิถุนายน 2568 ก็ขอบารมีปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมา แม่แก้วก็ดี ขอจงดลบันดาลเมตตาสงสาร ทานพรโชคลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริง มื้อนี้ก็ได้ตกได้แต่งดอกไม้ธูปเทียนเพื่อสิมาคารวะมากราบไหว้ขอขอบคุณแม่ย่า หรือว่าพ่อปู่ศรีสุโธที่ประทานพรโชคลาภให้ไปเมื่อคืนเนาะ ก็ถือว่าลูกหลานผู้ข้าเองก็ได้รับโชครับชัยอยู่ แต่ก็บ่หลาย ถึงว่าบ่หลายก็ถือว่าเป็นน้ำจิตน้ำใจ ถือว่าความดีความงามที่แม่ย่าหรือว่าพ่อปู่ ตลอดทั้งแม่แก้วที่มีความเมตตา ที่มีความสงสารลูกช่วยหลานได้รับโชครับชัย ก็มื้อนี้ก็เลยได้มาตามต่อ ขอโชคขอลาภนำอีกเด้อ ในมื้ออื่นในวันพุธที่ 20 ในวันศุกร์ที่ 20 มิถุนายน 2568 นี่ก็ขอแม่ย่า หรือว่าพ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา ตลอดทั้งแม่แก้วก็ดี ขอจงดลบันดาลประทานพรโชคลาภให้ผู้ข้าได้รับโชครับชัยอีกแน่เด้อ มื้อนี้ผู้ข้าก็ขอเสี่ยงโชคด้วยธูปมงคล ปู่ย่าสิให้ตัวใดก็ขอให้ฮู้ขอเห็น ขอสามตัวตรงๆ เด้อย่าเอ้ย ตลอดหลานก็ที่ได้บอกได้กล่าวเนาะ ในคำมั่นสัญญาว่าจะขอเจ็ดงวด แต่ว่าก็เข้ามาแล้วสามงวด ก็เหลือสี่งวด ขอบารมีปู่ย่า พ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา ก็จงดลบันดาลช่วยลูกช่วยหลาน มีอยู่มีกิน มีใช้มีสอย พี่น้องเอฟซีที่อยู่ต่างอำเภอต่างจังหวัดก็ดี ก็ขอบารมีน่ะ ปู่ย่านั่นล่ะ จงดลบันดาลให้แน่ สาธุ สาธุ อ้าว ปู่ย่าเจ๊ตัวใดก็บ่เห็นเด้อย่าเอ้ย นี่ครับ พ่อเดือนมีแต่พวงมาลัย สาธุ สาธุ สาธุเด้อ แม่ย่าศรีปทุมมา หรือว่าพ่อปู่ศรีสุโธ พ่อแก้วแม่แก้ว สิ่งศักดิ์สิทธิ์ที่ปกปักรักษา เจ้าที่เจ้าทางก็ดี มื้อนี้ผู้ข้าพ่อเดือนก็เลยมาขอโชคขอลาภ ลาวพัฒนาข้ามโขงในวันศุกร์ที่ 20 มิถุนายน 2568 ก็ขอบารมีแม่ย่าศรี รีสุทโธ โอ้ย แม่ย่าปทุมมา ศรีปทุมมา จงดลบันดาลให้ลูกให้หลานได้โชคได้ลาภคือเก่าเด้อ แม่ย่าเอ้ย ขอบารมีทุกๆพระองค์ที่อยู่ ณ สถานที่ตรงนี้ ขอจงเปิดทางโชคลาภ ขอสามตัวตรงๆเด้อ แม่ย่าเอ้ย สาธุ สาธุ นี่ก็ขอถวายพวงมาลัยให้กับแม่ย่า โอ้ ขอโทษขออภัยเด้อ ขออนุญาตหลายๆ ลูกหลานก็ขอเพิ่งบารมีละ จงเปิดทางให้ลูกหลานได้รับโชครับชัย เป็นลาวพัฒนาข้ามโขงในมื้ออื่นวันศุกร์ มันหม่องเกาะเลย อันนี้ได้ครับ อยู่นะ สาธุเด้อย่าเอ้ย แล้วก็ขอสามตัวตรงๆ ให้พี่น้องให้เอฟซีเพิ่นได้มีอยู่มีกินมีใช้มีสอยนะเด้อ พวกข้าขอเพิ่งบารมีพ่อเดือนก็บ่ได้มารบกวน หรือว่าบ่ได้มาบังคับเนาะ มาด้วยศรัทธา ด้วยความดีความงาม พวกข้าเองก็อยากมาขอเพิ่งบารมีแล้วขอสามตัวตรงๆ ลาวพัฒนาเด้อย่าเอ้ย สาธุ สาธุ แหม่ กำลังฮ้อนเลยเนาะ สาธุ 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 ผู้ข้าพ่อเดือนก็ได้มาขอโชคขอลาภ หรือว่าเลขเด็ด เป็นลาวข้ามโขงพัฒนา เป็นลาวข้ามโขงในมื้ออื่นเนาะ วันที่ 20 วันศุกร์ที่ 20 มิถุนายน 2568 ขอบารมีพ่อปู่ศรีสุทโธ หรือว่าแม่ย่าศรีปทุมมา ตลอดทั้งแม่แก้ว ตลอดทั้งสิ่งศักดิ์สิทธิ์ที่ปกปักรักษาอยู่ ณ สถานที่ตรงนี้ก็ดี ขออนุญาตเปิดทางโชคลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ขอบารมีสิ่งศักดิ์สิทธิ์ปู่ย่าตายาย หรือว่าตลอดทั้งเทวเทวดา เจ้าที่เจ้าทางก็ดี จงอนุญาตเปิดทางให้ฮู้แจ้งเป็นจริงเด้อ ขอสามตัวตรงๆเด้อแม่ย่าเอ้ย ประทานพรโชคลาภให้ลูกหลานได้มีอยู่มีกิน ขอเพิ่งบารมี สาธุ ขอฮู้ขอเห็น ในธูปมงคลเล่มนี้ละ ย่าสิให้ตัวใดก็ขอให้ฮู้ขอให้เห็น สาธุ สาธุ นั่งนี่แล้วเนาะ แดดๆนี่แหละ เนาะ พ่อเดือน โอ้ย ฮ้อนแฮง ความรู้สึกยังไงเนี่ย โอ้ย รู้สึกว่าดีใจแฮงอยู่ คือว่าแม่ย่าให้โชคลาภไปเนาะ เมื่อคืนก็ถือว่าเข้าตรง ๆ ครับ 48 ก็ถือว่ารอบก่อนนั้นเนาะ รอบวันจันทร์น่ะก็ให้ไป 77 ก็ถือว่าเข้ามาสามรอบนี่แหละ ตั้งแต่มานี่เนาะ ครับ นี่เป็นให้ตรงๆด้วยเนาะ ให้ตรงๆเลย เมื่อคืนนี่เป็นรอบที่สี่นี่ มื้ออื่นนี่เป็นวันศุกร์นี่เนาะ ครับ รอลุ้นเบิ่งว่าย่าเพิ่นสิมีความสงสารคือเก่าบ่ เมตตาประทานพรให้คือเก่าบ่ ขอกลางวันแสกๆเนาะ กลางวันเที่ยงพอดีเนาะ เที่ยงพอดี โอ้ย ก็บ่เป็นหยัง ก็ถือว่า ปู่ย่าเราก็สิเมตตาและสงสารเนาะ เออ ก็มีปู่ย่าเพิ่นก็สิคงมีความเมตตาอยู่ว่า ก็จะได้โชคลาภเป็นแนวทางให้เอฟซี ให้พี่น้องเฮาได้ลองไปเสี่ยงโชคเบิ่งเนาะ เพื่อเป็นไปได้ ไปลุ้น แล้วก็คอยมาลุ้นเลขธูป ตัวเลขนำกันเบิ่งว่ามันสิเป็นจั่งใด ปู่ย่าเพิ่นสิให้ตัวใด โอ้ ลืมหยาดน้ำให้เพิ่นก่อน หยาดน้ำให้ปู่ให้ย่าก่อน เออ สาธุ สาธุเด้อปู่ย่าเอ้ย ข้าพเจ้าขอตั้งจิตอุทิศผลส่วนกุศลนี้ไปให้ไปสารถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน ทั้งคนที่เคยร่วมรักสมัครใคร่ มีส่วนได้ในกุศลบุญของฉัน ทั้งเจ้ากรรมนายเวรและเทวัน ขอให้ท่านได้กุศลบุญนี้เทอญ สาธุ สาธุ อิทัง เม ญาตีนัง โหตุ สุขิตา โหตุ ญาตโย ขอญาติของข้าพเจ้าทั้งหลาย บุญกุศลส่วนนี้ ขอให้ญาติของข้าพเจ้าทั้งหลายจงได้รับบุญกุศล ถ้าหากว่ามีทุกข์ก็ขอให้พ้นทุกข์ ถ้าหากมีสุขก็ขอให้มีความสุขยิ่งๆ ขึ้นไปเด้อแม่ย่าเอ้ย บิดามารดาเจ้ากรรมนายเวรก็ดี ก็มารับรู้รับทราบ มื้อนี้ผู้ข้านี่มาขอโชคขอลาภ ขอให้ได้สมความตั้งอกตั้งใจ สมความมุ่งมาดปรารถนาเด้อ ย่ากัน กดใช้ในมื้ออื่น วันศุกร์ที่ 20 มิถุนายน 2568 นี่ก็ขอสามตัวตรงๆ เด้อแม่ย่าเอ้ย สาธุ สาธุ ได้อยู่แล้วครับ เดี๋ยวนี้ปู่ย่าก็สิให้คือเก่าละ ให้เจ็ดงวด คือขอเพิ่นไว้เนาะ ขอเพิ่นไว้เจ็ดงวด แต่ก็ได้มาละสามละ มีงวดที่สี่มื้ออื่น แล้วเพิ่นก็จะมีความเมตตาบ่ เก็บน้ำไว้ก่อน ตัวเลขเก้าครับพี่น้อง งามแฮง มาแล้วเนาะ เก้าแล้ว เก้ามาแล้วครับพี่น้อง รอลุ้นไปนำกันเด้อพี่น้องเอ้ย เอฟซี ทุกท่าน ทุกคน แต่ว่าพี่ประเดือน มันเป็นหยัง มันเฮ็ดได้อยู่ดอกเด็ก บ่เป็นหยัง 20 มิถุนา พ่อเดือนฝันได้บ่ เพิ่นขึ้นฝันอยู่ แต่ว่าก็จักได้ จำบ่ได้เมื่อคืนนี่ ฝันก่อนสิแจ้งนี่ล่ะ ตัวเลขโผล่มาแล้วครับพ่อเดือนครับ แต่ก็ เก้าครับพี่น้องครับ ดีใจอยู่ดอก สิได้มาหาย่าอีกคือเก่าแล้วว่า ขอมาขอโชคขอลาภ ที่เมตตาและสงสารเฮาอยู่ว่าเนาะ เออ เพิ่นก็คงจะมีความศรัทธา มีความเมตตา มีความ ครับ ช่วยเหลือ มื้อนี้พ่อเดือนก็ได้ดอกไม้ ขันห้าขันแปด คือได้ น้ำเปล่า น้ำแดง ขันห้าขันแปดเนาะ น้ำเปล่าน้ำแดงพร้อมพวงมาลัยล่ะ มาถวายเพิ่น ก็ขอไปฮอดเจ็ดงวดกันเด้อปู่ย่าเอ้ย ขอเจ็ดงวด ผลหมากรากไม้ก็สินำมาเลี้ยงมาถวายให้ดอก ก็ขอให้ครบเจ็ดงวดก่อนเนาะ ครับ อันนี้ก็เพิ่งได้สามงวด แต่งวดนี้ถ้าเข้าสามตัวตรงๆ พ่อเดือนจะหนังเลย เอาผลหมากรากไม้ก่อนเลย ผ้าเจ็ดสีบ่ หนังเลยแล้ว หนังบ่ แล้วก็เขาเป็นไปได้เนาะ เขาสามตัวตรงๆ เลย สามตัวตรงๆ ด้วยแหละ ด้วยย่าเอ้ย งวดนี้เขาสามตัวตรงๆ นี่ สายหนังเลย จ้างหนังมาให้ปู่ให้ย่าได้เบิ่งอยู่ เพราะว่าปู่ย่าเรามักเบิ่งหนัง เออ มักหนังเนาะ ครับ แล้วก็ขอย่าเอ้ย ขอสามตัวตรงๆ เลยเด้อ ขอสามตัวตรงๆ เด้อ ต้มเนื้อ เพื่อสิได้เป็นแนวทางไปฝากเอฟซี แนวทางฝากเอฟซี ฝากพี่น้อง ผู้ ที่ ถ้าเฮาเองเฮาบ่ฮู้ดอกว่าเลขสิออกตัวใด เฮาก็โปรดใช้วิจารณญาณในการรับชมเนาะ แม่น เฮาก็ได้อาศัย บารมี บารมี ปู่ย่านี่ล่ะ โอ้ หูตาแก้ว หูทิพย์ตาทิพย์เนาะ ผู้หูแก้วตาทิพย์ ผู้ฮู้ผู้เห็นนั่นแหละ ครับ อาศัยบุญกุศล ผู้จับใส่เด้อ สงสัยเด้อ วันที่ 20 มิถุนายน 2568 ตำลาวข้ามโขง 2 ทุ่มครึ่งเนาะ 2 ทุ่มครึ่ง ครับผม น้องเอฟซีก็เบิ่งแล้วก็ใช้ดุลพินิจซอยกันเบิ่งเด้อ ครับผม ผิดหรือถูกก็จะว่ากัน เพราะเขามาสามงวดแล้วเนาะ แต่ว่าที่เห็นๆ ก็คือสามงวดมาแล้ว อ๋อ สามงวด ครับ พี่น้องเอฟซีก็ตั้งตารอ ตั้งตารอ แต่จังได๋ก็เบาๆ แหน่เด้อพี่น้อง เออ เฮาก็บ่ฮู้ว่าสิออกตัวใดเนาะ ผู้ใดเนาะ บ่ฮู้ได๋ บางเทื่อมันก็มีหลุดมีเข้าเนาะ เออ มีเข้ามีหลุดเป็นเรื่อง ธรรมดา เบิ่งแล้วก็มักก็ลงทุนไปในเล็กๆ น้อยๆ ไป ก็อย่าไป พิจารณาเบิ่งเอา เออ อย่าไปมั่นใจแล้วก็อย่าไปฟันธง แต่เฮาก็มั่นใจใน แต่ตัวเองก็มั่นใจอยู่ บางเทื่อมันพลาดไปก็เอฟซีก็สิเสียเงินเสียทองหลายนะ ก็คือใช้ดุลพินิจซอยกัน ลงทุนไปเล็กๆ น้อยๆ ครับ ก่อน ผม แต่ว่าก็บ่ธรรมดาได้ เพิ่นให้มาสามงวดติดเลย ซ้อนเลย แต่ถือว่าสามงวดติดๆ มาเนี่ย เข้าตรงๆ นำ ปู่ย่าเพิ่นให้มาสามงวดนี่ก็คือเข้าสามตัวเนาะ สิสองตัวตรงๆ เนาะ สามงวดนี่เนาะ ตอนนี้เฮาก็มาขอตอนเที่ยงๆ คือเก่า นี่ก็มาตอนเที่ยง กลางวันแสกๆ พี่น้องเอ้ย ตาสงสารเด้อ ย่าเอ้ย ขอสามตัวตรงๆ นี่เด้อ ขอให้เอฟซี ให้พี่น้องเพิ่นได้มีใช้มีสอย มีอยู่มีกินแหน่ ครับ บางคน ผมก็ พี่น้องได้อยู่ได้กิน ผมก็ดีใจนำ แม่น ผมถึงว่าผมบ่ได้ก็บ่เป็นหยัง ผมก็พยายามสิหาแนวทางให้เอฟซี ให้พี่น้องเพิ่น ให้ดีที่สุด ให้ดีที่สุดเท่าที่สิเฮ็ดได้เนาะ ครับผม ก็พยายามขอบารมีสิ่งศักดิ์สิทธิ์นี่ล่ะ ปู่หูแก้วตาทิพย์นี่ล่ะ ซอยแน่ ครับ ขอให้เข้าสามตัวตรงๆ เด้อ ขอสามตัว ปู่เอ้ย จั่งสิได้เบิ่งหนังนี้ ย่าเอ้ย ย่าศรีปทุมมา ได้ก็ซอยลูกซอยหลานคือเก่าเด้อ ขอให้เข้าสามงวดก็เข้ามาแล้ว ในงวดที่สี่ก็ขอให้เข้าสามตัวตรงๆ อย่าต้มอย่าตั๋วลูกหลานก็มาขอเพิ่งบารมี เพื่อมีอยู่มี จับ กิน ใส่ให้ตรง จับ แต่ว่า ใส่ สอง แต่เมื่อคืนก็คันบ่ เกือบ ติดสองตัวหนึ่งก็เข้าสามตัวอยู่เนาะ เข้าสามตัวที ติดสองตัวหนึ่งตัวท้ายนี่ก็มันจั่งซั่นมันก็สิเข้าสามอยู่เมื่อคืนนี่เกือบแล้ว ครับพี่น้องครับ ลุ้นตัวที่สามไปด้วยกันเด้อพี่น้อง ลุ้นไปนำกันก่อนตัวที่สาม ปู่ย่าก็สิมีเมตตาและสงสารแหน่เด้เนาะ สงสารเด้อ เหงื่อไหลไคลย้อยเลย เออ ทั้งแดดทั้งร้อนเนาะ ทั้งเหงื่อทั้งหยัง ครับผม ก็บ่เป็นหยัง ความพยายามเนาะ เออ ก็คือที่เอฟซียังให้กำลังใจอยู่ เพราะว่าสังเกตเบิ่งแล้ว มาขอตอนเที่ยงๆ นี่ มักสิเข้าเนาะเลขเนาะ ปู่ย่าเราสิสงสารและเมตตาเนาะ เออ บรรยากาศ เพราะว่า บรรยากาศก็ร้อนนำ ร้อนนำ แต่เราก็มีความพยายาม ความพยายาม ปู่ย่าเราก็ต้องเมตตาและสงสารเนาะ คือสมกับอยากได้เนาะ ครับ ปู่ย่าก็คง ตัวที่สามเป็นตัวไหนเนาะ พ่อเดือน ไปเบิ่ง โอ้ย มันเป็นห้าบ่ ห้าก็งามเลยแหล้ว แม่นบ่ ผมว่าห้านะ เห็นหางมันเป็นจั่งใด ครับ แล้วเบิ่งมันใหม่มา สองตัวเข้าหนึ่งครับพี่น้องครับ อาจจะเป็นห้าครับเพื่อน โอ้ย ขอสามตัวตรงๆ นี้เด้อ ปู่ย่าเอ้ย เออ รอลุ้นเบิ่งนำกันเด้อ มื้ออื่นนี่วันศุกร์ ปู่ย่าเพิ่นให้สามตัวตรงๆ คือเก่าบ่ แต่เมื่อคืนนี่เกือบแล้วละ ก็ถือว่าเกือบ เพิ่นเอา เกือบเลยเนาะ เอาสองมาหลายตัวโพด ถ้าสองบ่มาตัวนึงอีกก็ถือว่าเข้าสามตัวแล้วเมื่อคืน เข้าสามตัวตรงๆ เลยนะ ตีแต่สองมันมา 482 เลยเนาะ 482 เลย แล้วเอาสองมาตัวหนึ่งอยู่ว่า โอ้ เออ เป็นห้าอีหลีละนะ เป็นห้าละ โอ้ งาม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  พี่น้องก็ลอง มักก็ตามเด้อ เอฟซีเอ้ย ก็ตาม มักก็เลื่อนผ่านไป งวดที่สี่เนาะ พ่อเดือนเนาะ นี่ก็ถือว่าเป็นงวดที่สี่ ถ้าปู่ย่าเราให้ก็ถือว่า ถ้าให้อีกก็ถือว่า แต่พี่น้องก็ ตรงๆ โปรดใช้วิจารณญาณเนาะ เพราะว่าเขามาสามงวดแล้ว งวดที่สี่ก็ สิหลุดหรือสิจั่งใดก็พิจารณาเบิ่งเด้อ เขาก็บ่ฮู้คือกันเนาะ อย่าไปลงทุนหลาย แต่ว่ามั่นใจ ถือว่ามั่นใจครับ ผู้มาขอเนี่ยก็ถือว่ามั่นใจ แต่ว่ามั่นใจกับปู่กับย่าล่ะ ว่าเพิ่นเคยให้เนาะ เคยให้มาทุกงวดนะ สองสามงวดมานี่ เมตตาและสงสารแล้วเนาะ เดี๋ยวคงสิมีความเมตตาแล้วว่า คิดว่า แล้วก็ 91 19 นั่นละ ครับ ให้พี่น้องไปกลับเอาเองเนาะ เออ พี่น้องก็ เอาครับพี่น้องครับ ครับ ไปกลับเอาเองเด้อ เอฟซี ชัดเจนครับพี่น้องครับ 915 ครับพี่น้องครับ เดี๋ยวให้พ่อเดือนสโลว์ให้ฟังอีกครั้งหนึ่ง เอาครับพี่น้องครับ หลังจากพ่อเดือนจุดธูปได้สามตัวชัดเจนครับพี่น้องครับ เดี๋ยวให้พ่อเดือนสรุปให้เอฟซีฟังอีกครั้งหนึ่งครับ เชิญครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเนาะ เอฟซี นี่ผมก็สิขอสรุปตัวเลขเนาะ ที่ได้มาหาปู่ย่า พ่อปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมา จุดธูปมงคล ขอโชคลาภคือเก่า ก็ได้ตัวเลขก็คือ 915 915 ผมก็เลยจับคู่ให้เนาะ 15 กับ 91 ตัวนี้กับตัวนี้ นี่ 91 แล้วก็ 95 เป็นตัวนี่กับตัวนี้เนาะ เป็นตัวแรกกับตัวสุดท้าย เก้านาทีกลับหัวเป็นหกก็ได้ครับพี่น้อง อย่าลืม พี่น้องก็ซื้อกันไว้แน่เด้อ บางเทื่อมันกลับหัวขึ้นเป็นหกก็เป็นไปได้เนาะ ครับ บางเทื่อมันก็อาจจะเป็นหกก็ได้ มันก็ ครับ กันไว้แน่ ให้พี่น้องไปกลับเอาเองเนาะ เดี๋ยวพี่น้องก็ ครับ สลับเอาเอง กลับเอาเองเด้อ แล้วไปกลับเอาเอง บรรยากาศก็ฮ้อน ให้พ่อเดือน ให้พ่อเดือนซี่นะครับผม ครับ ก็โอ้ ขอสวัสดีเอฟซีพี่น้องที่อยู่ต่างอำเภอต่างจังหวัดที่ติดตามทางช่องที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย วันนี้ผมก็ได้มาตามแนวทางโชคลาภเป็นลาวพัฒนาข้ามโขง กับพ่อปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมา ที่เพิ่นก็เคยประทานพรโชคลาภ สามงวด มาซ้อน สามงวดติดๆ มาแล้วเนาะ งวดนี้ก็เป็นงวดที่สี่ ก็พี่น้องเอฟซีที่ติดตาม ถ้าเบิ่งแล้ว มักก็ตาม บ่มักก็ผ่าน ก็คือผมเองก็บ่ได้ฮู้ดอกว่ามันสิออกตัวใด บางเทื่อบางทีมันอาจสิหลุดก็ได้ หรือว่ามันสิเข้าก็ได้ แต่เฮาก็มั่นใจเนาะ แต่ผมเองก็บ่มั่นใจเนาะ แต่ว่าความมั่นใจของผมเองเนี่ย ผมมั่นใจอยู่ แต่ว่าเอ FC พี่น้อง ก็ใส่ดุลพินิจเบิ่งเด้อ มักก็ตาม ก็ลงทุนก็อย่าลงหลาย ก็ลงไปเล็กๆน้อยๆก่อน หรือเบิ่งไปซื่อๆก่อนก็ได้ คันบ่มักเนาะ เพื่อเป็นแนวทาง ผมเองก็ได้แต่ภาวนาล่ะ ขอแม่ย่า ครับผม ศรีปทุมมา หรือว่าพ่อปู่ศรีสุโธ แม่แก้วที่อยู่ตรงนี้ ก็จงดลบันดาล นำไปซอย FC พี่น้องที่ติดตามทั้งช่องที่นี่ ที่ชาวบ้านวิถีเรียบง่าย จงได้รับโชครับชัย จงมีแต่ความสุขความเจริญเนาะ คิดสิ่งใดก็ขอให้ได้สิ่งนั้น สมความตั้งอกตั้งใจ สมความมุ่งมั่นปรารถนา สาธุ โอ้ สาธุเด้อ บารมี ครับ ปู่ ที่นี่ ย่า ที่ชาวบ้านและวิถีเรียบง่าย ต้องขอขอบคุณพ่อเดือนนะครับ พี่น้องครับ ที่มาตามแนวทางนะครับ ให้กับ FC นะครับ พี่น้องครับ ตำราข้ามโขงนะครับ วันที่ 20 มิถุนายน 2568 หลังจากเข้าสามงวดติดครับพี่น้องครับ ตอนนี้เป็นงวดที่สี่ ขอปู่ย่านะครับ รอลุ้นเบิ่งนำกันไป รอลุ้นเบิ่งนำกัน รอลุ้น ครับ ไป พี่น้อง แล้วว่าเป็นไปได้ ครับ ขาดบ่ได้คือต้องขอบคุณ FC นะครับพี่น้องครับ ที่เข้ามากดไลค์กดแชร์กดติดตามเนาะ ครับ พี่น้อง ให้กำลังใจ ให้กำลังใจ ขอให้พี่น้องเข้าสามตัวปังๆ ให้ปังๆ ไปในกันเด้อ รวยๆ สาธุ สวัสดีครับ ครับ สวัสดี สวัสดี